지붕이 등장하는 꿈은 보호, 경계, 안식처 혹은 한계와 같은 다양한 상징적 의미를 담고 있습니다. 지붕은 건물의 상단을 덮어 외부로부터 보호해주는 기능을 하며 꿈속에서는 주로 심리적, 감정적 방어선이나 안정성에 대한 상징으로 해석됩니다. 지붕이 꿈속에 등장하는 이유는 여러가지 심리적, 감정적 상태와 밀접하게 연결되어 있습니다. 지붕은 보호와 안정성의 상징인 동시에 외부 세계와의 경계를 의미하기도 합니다. 이 때문에 지붕이 꿈속에 나타나는 이유는 다양하며 꿈을 꾸는 사람의 내면 상태에 따라 그 의미가 달라집니다. 지붕은 보호와 안정을 상징하므로 꿈속에서 지붕이 등장하는 것은 자신이 보호받고 싶어하거나 안정된 상태를 유지하고자 하는 욕구를 반영할 수 있습니다. 현실에서 불안정한 상황을 겪고 있거나 스트레스를 많이 받는 상황에서 지붕이 등장하는 꿈을 꾸는 경우가 많습니다. 이때 지붕은 꿈꾸는 이가 심리적, 감정적으로 안정감을 찾고 싶어하는 무의식의 표현일 수 있습니다. 지붕은 외부 세계와 내부 공간을 구분하는 경계선이기도 합니다. 꿈속에서 지붕이 강조되거나 특정한 방식으로 나타나는 것은 꿈꾸는 이가 자신과 외부 세계 사이의 경계에 대해 고민하고 있음을 의미할 수 있습니다. 이는 자신이 어떤 상황에서 벗어나고 싶어하거나 더 높은 곳으로 올라가고자 하는 욕구를 반영할 수 있습니다. 이 경우 지붕은 자신이 극복해야 할 한계를 상징할 수 있습니다. 지붕이 무너지거나 파손되는 꿈은 인생에서 중요한 전환점을 의미할 수 있습니다. 지붕은 일종의 보호막으로 작용하기 때문에 지붕이 무너지는 꿈은 꿈꾸는 이가 겪고 있는 불안정한 상태나 변화의 시기를 상징할 수 있습니다. 이는 직장에서의 문제, 인간관계에서의 갈등 또는 자신이 의지하던 것이 갑작스레 무너지는 상황을 나타낼 수 있습니다. 지붕 위에 서 있는 꿈은 더 높은 관점에서 세상을 바라보려는 의지를 상징할 수 있습니다. 이는 꿈꾸는 이가 현재의 상태를 벗어나 더 높은 목표를 설정하거나 새로운 도전과 성취를 꿈꾸고 있음을 나타낼 수 있습니다. 지붕 위에서 세상을 내려다보는 것은 자신감과 성취에 대한 상징으로 해석되며 자신의 잠재력에 대한 깨달음을 의미할 수 있습니다. 지붕이 무겁게 느껴지는 꿈은 꿈꾸는 이가 압박감이나 책임감을 느끼고 있음을 상징할 수 있습니다. 이는 직장, 가정 또는 개인적인 삶에서 겪는 부담감이 반영된 것일 수 있으며 꿈속에서 무거운 지붕은 자신이 감당해야 하는 무게나 책임감을 나타냅니다. 지붕이 안정적이고 튼튼한 상태로 있는 꿈은 자신이 심리적, 감정적으로 보호받고 있음을 나타냅니다. 이는 현재의 삶에서 안정감을 느끼고 있거나 자신이 속한 환경에서 만족하고 있음을 상징할 수 있습니다. 특히 지붕이 크고 튼튼할수록 그 안정감이 더 크다는 것을 의미합니다. 지붕이 무너지는 꿈은 자신이 의지하던 것이 갑작스레 사라지거나 큰 변화가 일어날 것을 암시합니다. 이는 가정, 직장, 인간관계에서 발생할 수 있는 불안정한 상황을 반영하며 그 변화가 자신에게 미칠 영향을 염려하는 무의식의 표현일 수 있습니다. 특히 갑작스러운 변화나 상실을 앞두고 있는 사람들에게 자주 나타나는 꿈입니다. 지붕 위에 서 있는 꿈은 높은 목표나 성취에 대한 상징입니다. 이는 꿈꾸는 이가 자신의 잠재력을 깨닫고 더 큰 목표를 향해 나아가고자 하는 욕구를 반영할 수 있습니다. 지붕 위에서 세상을 내려다보는 것은 자신감을 나타내며 현재 상황을 넘어서 더 넓은 시야를 가지려는 의지를 상징합니다. 지붕에 구멍이 나 있는 꿈은 자신이 보호받지 못하고 있음을 상징합니다. 이는 심리적, 감정적으로 외부의 위협이나 불안에 노출되어 있음을 나타내며 현재의 삶에서 불안정한 상태를 겪고 있음을 반영할 수 있습니다. 또한 이 꿈은 보호막이 약해져 자신이 외부의 압력에 쉽게 영향을 받는 상황을 나타낼 수 있습니다. 지붕을 수리하는 꿈은 자신이 현재의 문제를 해결하려고 노력하고 있음을 나타냅니다. 이는 직장, 가정 또는 인간관계에서 발생한 문제를 해결하기 위해 노력하는 과정을 상징하며 꿈속에서 지붕을 수리하는 것은 자신의 삶을 다시 안정된 상태로 회복하려는 의지를 나타냅니다. 수리가 성공적으로 끝나는 꿈은 긍정적인 변화가 있을 것을 암시하며 수리가 실패하거나 진행이 어려운 경우는 문제 해결에 시간이 걸릴 수 있음을 의미할 수 있습니다. 지붕을 타고 오르는 꿈은 도전과 성취를 상징합니다. 이는 꿈꾸는 이가 새로운 도전을 맞이하고 있거나 더 높은 목표를 향해 나아가고 있음을 의미합니다. 지붕을 오르는 과정이 순조로울수록 그 목표에 쉽게 다가갈 수 있다는 의미가 되며 어려움이 따를 경우 그 도전이 쉽지 않을 수 있음을 나타냅니다. 지붕이 무너지는 꿈을 꾼 한 여성의 사례 한 여성은 꿈속에서 자신의 집 지붕이 갑작스럽게 무너지는 꿈을 꾸었습니다. 그녀는 그 당시 가정에서 큰 갈등을 겪고 있었으며 남편과의 관계가 위태로운 상황이었습니다. 이 꿈은 그녀가 가정에서의 안정감을 상실하고 있음을 상징했으며 그 후 그녀는 남편과의 관계를 회복하기 위해 적극적으로 대화를 시도했습니다. 지붕 위에 서 있는 꿈을 꾼 한 남성의 사례 한 남성은 꿈속에서 높은 건물의 지붕 위에 서 있는 꿈을 꾸었습니다. 그는 최근 직장에서 큰 프로젝트를 맡게 되었고 그 프로젝트를 성공적으로 이끌고자 하는 의지가 강했습니다. 이 꿈은 그의 자신감과 목표를 향한 의지를 상징하는 꿈으로 해석되었습니다. 그는 이후 그 프로젝트를 성공적으로 마무리하며 직장에서 인정받게 되었습니다. 지붕에 구멍이 난 꿈을 꾼 한 학생의 사례 한 학생은 꿈속에서 자신의 집 지붕에 큰 구멍이 나 있는 꿈을 꾸었습니다. 그는 그 당시 시험 준비로 인한 스트레스와 불안감을 느끼고 있었으며 자신이 원하는 결과를 얻지 못할까 두려워하고 있었습니다. 이 꿈은 그의 불안정한 심리 상태를 반영한 것으로 그 후 그는 마음의 안정을 찾기 위해 휴식을 취하고 재정비하는 시간을 가졌습니다. 지붕을 수리하는 꿈을 꾼 한 사업가의 사례 한 사업가는 꿈속에서 자신이 직접 지붕을 수리하는 꿈을 꾸었습니다. 그는 그 당시 사업에서 여러 가지 문제를 겪고 있었고 그 문제들을 해결하기 위해 고군분투하고 있었습니다. 이 꿈은 그의 문제 해결 의지를 반영한 것으로 이후 그는 사업 문제를 성공적으로 해결하고 더 큰 성과를 이루게 되었습니다. 지붕 위에 올라가 손으로 달을 따는 꿈 생산, 문화사업에 투자하여 엄청난 돈을 벌어 부자가 된다. 희귀한 문의 작품을 창작하여 출품하게 된다. 상, 혼정을 받는다. 지붕 위에 인삼꽃이 곱게 피어있는 꿈 집안에 경서스런 일이 있고, 식구 중 한 사람이 입신 출세한다. 지붕 위에 호박꽃이 피어있는 꿈 집안에 경서스런 일이 있고, 부귀 영화를 누리게 된다. 혼담이 들어온다. 명예, 창작, 명구, 기쁨, 경서 등이 있다. 지붕 위에서 닭이 오는 꿈 집안에 화근이 생기거나 다른 사람에게 억압을 당하게 된다는 암시가 있는 불길한 꿈 큰 나무가 지붕 위에 난 꿈 부모에게 우한이 있게 됨을 암시하는 불길한 꿈 학교 지붕에 무지개가 서 있는 꿈 학업 성적이 오르고 명문대학에 입학한다. 학문과 진리를 탐구하게 된다. 학위 지붕 위에 앉아 경쾌한 소리로 우는 꿈 집안에 경서스런 일이 생기고, 기쁜 소식을 듣게 된다. 정보, 우편물, 전화 등의 이 소식을 듣게 된다. 단풍나무나 소나무가 지붕 위에 자라는 꿈 크게 출세하고 부귀 영화를 누리게 될 것을 예시하는 길몽이다. 방앗간 지붕 위에 참새대가 지저귀는 꿈 군 식구들이 곡식을 축내거나 해방을 놓게 된다. 시달림, 고통, 관제 등의 불운이 생긴다. 보황이가 지붕 위에 앉아 오는 꿈 집안에 우한이 들끓고 식구한 사람이 인사사고를 당한다. 질병, 실패가 뒤따른다. 비가 천정에서 새는 꿈 맑은 물이 흘렀다면 재물운을 뜻하며 많은 재물을 모으게 될 수 있음을 상징한다. 그렇지만 탁한 물이 떨어지고 있다면 가족에게 질병이 생길 수 있음을 암시하는 꿈 오리가 지붕 위에서 떨어지는 꿈 집안에 우한이 들끓고 점점 가세가 기울게 된다. 교통사고, 질병, 좌절, 낙상 등의 불운이 생긴다. 제비가 지붕 처마 끝으로 날아들어오는 꿈 외부에서 손님이나 소식이 들리게 된다. 지붕 밑에 있는 뱀을 잡아내거나 지붕 밑으로 들어가는 것을 보는 꿈 무기로운 사람을 만나거나 근심되는 일이 해결된다. 학생은 외국 유학 및 군대를 가게 된다. 너그럽고 헌신적인 행동은 임망을 얻는다. 지붕 수리하는 꿈 하던 일이 완성되거나 확실하던 거래처가 거래를 끊고 다른 곳으로 옮기게 된다. 지붕 위에 고양이나 원숭이 여우, 사퀭이, 허랑이 등 영물이 올라가 있는 꿈 초상이 나거나 불행한 사고, 실패 등 파탄이 빚어진다. 지붕 위에 눈이 하얗게 쌓인 것을 보는 꿈 집안에 우한, 질병 및 죄물에 손실이 생기며 한동안 공군과 시달림을 겪게 된다. 지붕 위에 밝은 태양이 활월 타오르는 꿈 집안에 경사스런 일이 있고 하는 일마다 술술 풀이게 된다. 출세, 행운이 있다. 지붕 위에 벼 포기가 나 있는 꿈 관직에 오르게 되거나 실력이 생기는 꿈 지붕 위에 상복수가 무성하게 자라는 꿈 높은 재이나 고든 성품으로 세상의 이름을 떨칠 꿈 지붕에 올라갔는데 집이 흔들리는 꿈 현재 불안한 상태가 지속되며 아직 좋은 운이 이르지 않았으니 더 기다려야 한다는 암시이다. 잘못하면 부도를 내거나 손재할 우려가 있다. 지붕에서 물이 떨어지는 꿈 지붕에서 물이 새는 꿈 맑은 물이 흘렀다면 재물운을 뜻하며 많은 재물을 모으게 될 수 있음을 상징한다. 그렇지만 탁한 물이 떨어지고 있다면 가족에게 질병이 생길 수 있음을 암시하는 꿈 지붕에서 잣나무가 자라는 꿈 크게 길한 꿈 지붕이 무너져 내리는 꿈 집에 근심스러운 사건이 일어나거나 집안 사람 누군가에게 질병이 발생하고 손재, 사망 등 불길한 일이 생길 징조이다. 지붕이 무너진 꿈 다른 일도 실패하게 되고 가정풍파가 일어나는 등 좋지 않은 일들이 연달아 일어나게 된다. 여러가지 색의 기화로 지붕이 장식돼 있는 꿈 사업장에서 유별난 일이 일어나게 된다. 큰 꾸렁이가 지붕 마루로 들어가는 것을 보는 꿈 단체나 기관에 우두머리가 되거나 외국 유학을 가게 됨을 암시한다. 한옥 지붕 위에 새 옷을 입고 올라가 있는 것을 보는 꿈 직장을 은퇴할 사람, 죽음이 임박한 사람을 본다. 호랑이가 지붕에 올라가 내려다 보는 꿈 어떤 권력가가 해를 끼치거나 억압을 가할 일이 생긴다. 강한 바람에 지붕이 날아간 꿈 가족에게 좋지 않은 일이 생길 꿈 개가 지붕 위에 올라간 꿈 애군이 온다. 자칫 중환자나 사고가 날 염려가 있다. 몹시 불길한 꿈 거적을 펼쳐서 대문, 지붕, 울타리 등에 벌려 노는 꿈 집안의 사고나 불상사 등 심각한 재난 내지 우한이 생겨서 곤란과 손실을 겪게 된다. 검은 구름이 지붕 위를 덮는 꿈 집안의 우한이 생기고 공공기관 건물을 덮으면 국가적 또는 사회적인 불길한 사건이 발생한다. 고양이가 지붕 위에 올라가 울고 있거나 돌아다니는 꿈 오한, 질병이나 불상사가 발생하고 말썽과 손재 및 집안에 좋지 못한 굳은 일이 발생하게 된다. 피와 지붕 위에 봉황새가 앉아있는 꿈 국이 공명하고 입신 출세하게 된다. 경사, 기쁨, 소식, 행운, 귀빈, 산봉 등의 길조이다. 닭이 지붕 위에 동지를 틀고 앉아있는 꿈 집안의 시끄러운 말썽이나 구설이 발생되어 심각한 장애와 손실을 칠게 된다. 닭이 지붕 위에 올라가 크게 우는 꿈 고급관리가 되고 큰 구렁이가 지붕 위에 오르면 출세하고 명예를 얻는다. 방바닥에 뿌리를 막은 거목이 지붕을 뚫고 나오는 꿈 사회적인 이목을 한 몸에 받는다. 까치가 지붕 위에서 울고 있는 꿈 귀한 손님이 오시거나 객지에 나간 자식이 돌아온다. 경사, 기쁜 소식이 온다. 남의 집 담장이나 지붕을 뛰어넘어서 자신의 집으로 들어오는 꿈 좋지 못한 불상사나 실패 등 굳은 일이 발생되어 기해나 말썽을 치르게 된다.